ลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นสีขาว ต้านรองเจ้าคณะอำเภอดอยหล่อ ตี้ได้มอบหมายเวลาเจ๊านี้หื้อกับเกล้ากระผม และขอขอบพระคุณอ้ายเจเจ ตี้ได้เกาะเกี่ยวสัญญาณตุ๊ลุงหื้อกับศรัทธาญาติโยม ได้ยินเถิงอำเภอฝางก็ดี แม่อายก็ดี ไชยปราการก็ดี แม่แตง แม่ริม ในตั๋วเมืองดอยสะเก็ด สันกำแปง ละปูน ตลอดเถิงพดเถิงดอยเต่า อ้อมมาเถิงบ้านจอมตองก็ดี ดอยหล่อเฮาก็ดี สันป่าตอง แม่วาง พดอำเภอสะเมิงก็ดี และหลายๆ ตี้ และในตั๋วเมืองเจียงใหม่ ศรัทธาญาติโยมมาแล้ว ซึ่งวันนี้เป๋นเจ๊าวันตี้ 20 เมษา ก็ศรัทธาญาติโยมก็ยกมือขอบคุณตั๋วเก่า ตี้เฮาได้มีบุญได้มาปบปะกั๋นในเจ๊านี้ ก็นับว่าเฮาเป๋นผู้ตี้มีบุญเนาะ ศรัทธาญาติโยมเนาะ ศรัทธาญาติโยม เมื่อมาแล้วอาตมาภาพก็จะเจิญศรัทธาญาติโยมได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เสียก่อน แล้วเฮาก้อยมาอู้มาจ๋าเรื่องธรรมะ และก็พร้อมกับก๋านเตสน์ธรรมเนาะ เจ้าภาพธรรมในต๋อนเจ๊านี้ก็สมพร รัตนัง วัดบ้านป่าเหมือดสันทราย โยมเจ๊มวย กาดสันทรายแม่ย้อยเนาะ เออ กาดสันทรายเนาะ กาดแม่แก้ดหลวง และโยมป้อสนั่น แม่แจ่มจันทร์ ศรีล้อม บ้านส้มป่อย เป๋นเจ้าภาพธรรมในวันนี้ จื้อว่า ไจยะตังเจ็ด ตี้จะได้เตสน์เตสนาธรรมนี้ เปิ้นเอาไปเตสน์สะเดาะเคราะห์อุบาทว์ ทุกข์โศกโรคภัย สืบจะต๋าคนเน่อ สืบจะต๋าบ้าน จะต๋าเมือง จะต๋าวัด เนี่ย เปื้อสืบนะ ศรัทธาญาติโยม เป๋นธรรมขึ้นบ้านใหม่ก็ได้ ก็อนุโมทนากับโยมสมพร รัตนัง ป่าเหมือดสันทราย และเจ๊มวย บ้านแม่แก้ด จะกาดแม่แก้ด และโยมป้อสนั่น แม่แจ่มจันทร์ บ้านส้มป่อย สันป่าตอง ได้เป๋นเจ้าภาพในต๋อนเจ๊านี้ อนุโมทนาสาธุโดยเจ้าภาพก๋านธรรม แต่ยังบ่เตสน์ จะเตสน์ตี 5 ป๋ายสักหน่อย แล้วพร้อมกับจะเปิดสายหื้อศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ตื่น ตื่น ตื่นได้แล้วเน่อ แม่ศรีทรตื่นแล้วเนาะ แม่ศรีทรให้จะตื่นแล้ว แม่เสาวรักษ์ให้จะตื่นแล้วเน่อ ตื่นไหว้พระเน่อ ไหว้พระ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉา ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติ Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, sāmīcipaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปรับแปรตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี พับปราบปราบไปจุแอ่ง แข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรตทุกตาเวที นางธรณีอัศจรรย์ เสมือนพันอยู่กว้าง น้ำหนาตี้กว้างต่อกว้างแตกตี้ฟอง หน้าน้องหน้านอกเป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธังเลยจุ่งมาไปโผดจุ่งมา อนุญาตโผดโผดผู้ข้าแต่ดีดี แม่นางธรณีออกมารีดมวยผมอยู่เขตข้างทางข้าจังหลาย งาสับพ่นดินพ่นดำนาทีลงพระภาย ขออาบตับเต้าพญามารเอาอาปุนกัวกราบยกมือตุ้นหัวใส่เกล้า ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้า จึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเหมือนดังฝนแสนหาก็จักบ่มาใก้ได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กลางแผ่นดิน กันกาละเนิกเกิดเถิง เถิงคุณพระบิดา คุณพระมารดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าในวันนี้ ข คืนนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม มัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ กัณหา พุทโธ โภค ธัมมัง ภิสังฆัง มิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ โอมติสสะ มังสะ ดับเตียนกา วัดวาลุกเป๋นเปลวไฟ สะหลีกั๋นใจ๋กู้เตียนหนี ปราบเมืองผีมาจุดาว บ่ฮู้เข็ญจิตปราบ ปราบกิจมาร้อยเอ็ดปราสาท กูก็ปราบได้ต๋ายตื่นฟ้าเหนือหน้าแผ่นดินเก่า ดินกูก็เป๋นน้ำเก๊ากลาง กูก็เป๋นแม่น้ำใหญ่จักออกไปท่วม หัวผีต๋ายไป ดินกูก็เป๋นดาบเตียนกา ปราบไต้ฟ้ากูเตี้ยงปะกัวสาง โอมสะหาปะโตมังสวะหาย โอมเปชจรำแผ่นดินดำไหววาวาด สายต๋าพิกาดกับหนีละคนดี ตู่ไว้ตี้นี้อย่าเอาตวย หมู่ต้านตังผีมารและผีเข็ญ ผียักษ์ผีเย้น อย่าได้มาก๋าย ผียากไร้จุ่งหนีปัน ตังกุมภารยากไร้ อันต้องเตียวพ่ายหื้อหนีไปสวะหาย สาธุ ดูกะลา อันว่าภัยยะ อันว่าภัยอันตรายตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าไฟไฟไหม้ก็ดี ไฟอันเจ็บเกาได้เป๋นพยาธิก็ดี อุปัทวะกังวลอันตราย มักหื้อคนได้เจ็บได้ป่วย ได้เสียข้าวและเสียของ เสียเงินเสียทองจากภัยอันตรายตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าจักถอดจักถอนไปแล้วตั้งแต่นี้เป๋นต้น ขอหื้อเจ้าตังหลายอันไม่มีเจ้าของสถานีวิทยุ และมูลศรัทธาต้านผู้ฟังตังหลาย ผู้เป๋นเจ้าหอเจ้าเฮือน เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต้นเต้าจุคนคน หื้ออยู่สุขสบายจุ่มเนื้อและเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาก๋ายตี้อยู่ตี้อาศัยของต้านผู้ฟังและเจ้าของสถานีกู้สถานีตั้งแต่นี้เป๋นต้นไป ขอหื้อต้านตังหลายผู้เป๋นเจ้าหอเจ้าเฮือนและญาติกาปี้น้องลูกหลานเหลนเต้นเต้าจุคนคน หื้อมีอายุหมั้นยืนยาว หื้อมีโจค หื้อมีใจ๋ตุ้นเต้า นั้นจุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ต่อไปแผ่เมตต๋าหื้อตั๋วเก่าเนาะ ศรัทธาญาติโยมตี้ลุกมาเมื่อเจ๊านี้ก็แผ่เมตต๋าหื้อตั๋วเก่าเน่อ ว่าต๋ามตุ๊ลุงบ่าเดี่ยวนี้เน่อ ว่าต๋ามอาตมาภาพนี้เน่อ อะหังสุขิโตโหมิ ขอหื้อข้าพเจ้ามีความสุข อะหังนิททุกโขโหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหังอะเวโรโหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหังอัพยาปัชโฌโหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง หังนิโคโหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขีอัตตานังปะริหะรามิ ขอให้ข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพพยาปัชฌา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อนีฆา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขีอัตตานัง ปะฏิหะรันตุ จงมีความสุขกายและสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพพยาปัชฌา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทเบียดเบียนซึ่งกันและกันเลย อนีฆา หุนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปะฏิหะรันตุ จงมีความสุขกายสุขใจ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น สัพพะทุกขา ปะมุญจันตุ จงพ้นจากทุกข์ทั้งหลายเถิด สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น มาระคันธะ สัปปะติโต วิมุญจันตุ จงอย่าไปปราศจากสมบัติอันตนได้แล้วเถิด สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งสิ้น กัมมสกา ผู้มีกรรมเป็นของตน กัมมทายาทา ผู้รับผลของกรรม กัมมโยนิ เป็นผู้มีกรรมเป็นกำเนิด กัมมพันธุ เป็นผู้มีกรรมเป็นเผ่าพันธุ์ กัมมปฏิสารณา เป็นผู้มีกรรมเป็นที่พึ่งอาศัย ยังกัมมัง กะริสันติ การกระทำอันใดๆ ไว้ กัลยาณะปาปะกังวา ดีหรือชั่ว ตัสสะ ทายาทา ภวิสสันติ จงเป็นผู้ได้รับผลของกรรมนั้นเทอญ ต่อไปก็แผ่เมตตาอีกส่วนนึ่ง ข้าพเจ้าขออุทิศส่วนกุศลนี้ให้ทุกรูปทุกนาม ทั้ง 20 ชั้น พรหมโลกเก้าชั้น เทวโลก มนุษย์โลก มารโลก ยมโลก อบายทั้งภูมิทั้งสี่ มีนรก เปรต อสุรกาย สัตว์เดรัจฉาน และในหมื่นโลกธาตุ กับอีกแสนจักรวาลพิภพ ทั้งที่เป็นมนุษย์ อมนุษย์ รูปวิญญาณ อรูปวิญญาณ และสรรพสัตว์ทั้งหลาย ทั้งที่เป็นมิตรและศัตรู ตลอดจนเจ้ากรรมนายเวร เจ้ากรรมเก่า เจ้ากรรมใหม่ของข้าพเจ้า ขอให้ทุกรูปทุกนาม จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรซึ่งกันและกันเลย อย่าได้มาเบียดเบียนซึ่งกันและกันเลย ขอให้ทุกรูปทุกนาม จงอนุโมทนา ส่วนบุญส่วนกุศลนี้ พึงได้รับประโยชน์ความสุขเช่นเดียวกับข้าพเจ้า จะพึงได้รับในกาละบัดนี้เทอญ บุญที่ข้าพเจ้าส่งผลนี้ ให้รับบุญในชาติปัจจุบันทันที ไม่ต้องรอถึงชาติหน้า ตลอดกาละนานเทอญ เอ้า ศรัทธาญาติโยมเนาะ เอากราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม เรียบร้อย ศรัทธาญาติโยม ใจ๊เวลาไป 15 นาทีละ อี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมต้านผู้ฟังตังหลาย มาแล้วศรัทธาญาติโยม อาตมาภาพก็จะได้มาอู้จ๋าศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพขออนุโมทนากับต้านผู้ฟังตี้เข้ามาผ่อตังเฟซตังไลน์ แม่สวนพิษเขาก็ดี ต้านตะวันก็ดี แม่จันทร์เพ็ญ คำโพธาก็ดี แม่จิรพันธ์ โมป้อก็ดี และหลายๆ คนตี้อาตมาภาพบ่ได้ไล่ดู ศรัทธาญาติโยม วันนี้จะเอาธรรมจื้อว่าไจยะตังเจ็ด ศรัทธาญาติโยม มาเตสน์สังคหะ บ้านสังคหะ ในหอในเฮือนเฮา ตูบกาดเฮา ก็อยู่กับศรัทธาญาติโยมตังหลาย โอ้ อายุ 63 ปี๋นี่นะ ศรัทธาญาติโยม แต่ว่าก็ว่าจะไปประชุมกับต้านพระครูอภิวัฒนวิกรมตี้วัดเจดีย์หลวง เอ้ย เจดีย์หลวง วัดพระสิงห์ ผลปรากฏว่าไปบ่ได้ แว่นรถบ่สมดุลกั๋น ศรัทธาญาติโยม เท้าไม่สมดุลกั๋น ปวดเท้า ข้อเท้า ศรัทธาญาติโยม เจ๊านี้ก็ทุเลาดีขึ้น ก็ปฏิบัติอยู่ตี้วัดอยู่ ศรัทธาญาติโยม วันนี้นะ วันพูกก็จะไปตวยเปิ้นตี้ธรรมกายหมด ศรัทธาญาติโยม เฮาต้องฮักษาสังขารเฮาไว้ ก็ใจ๊กำเก่าก็ไป เหมือนกำเก่าอาตมาภาพตี้มาปวดข้อเท้า ศรัทธาญาติโยม โอ้ มันปวดแล้วมันเดินบ่ได้เน่อ ศรัทธาญาติโยม เกยไปตี้หมอหละปูนนะ วันนี้ก็ต้องประคับประคองมันไว้ ศรัทธาญาติโยม ก็ซ่อมมันไปเนาะ สังขารเฮาอายุนักแล้ว ศรัทธาญาติโยม อย่างใดก็ดีก็อนุโมทนาโยมกนกพิชัยนา ตี้ได้โทรมาหาอาตมาภาพกับยอดโต๊ะ เอ้ย ยอดโต๊ะอะ เก้าอี้ตี้นั่งอะ ขออนุโมทนากับโยมกนกพิชัยนา ตี้ได้โทรมาหาอาตมาภาพ 2-3 วันก่อนเนาะ ศรัทธาญาติโยมเนาะ ก็อย่างใดก็ดีอาตมาภาพก็ขอขอบพระคุณศรัทธาญาติโยม โยมกนกพรพิชัยนา ตี้ได้โทรมาหาอาตมาตี้อยู่ฝาง ศรัทธาญาติโยม ก็แป๋งไลน์ไปแล้วเน่อ ศรัทธาญาติโยมเนาะ เปิ้นถามหาไลน์ อาตมาก็ไปขออันพระน้อยแป๋งหื้อ ศรัทธาญาติโยม และธรรมวันนี้ก็เป๋นเจ้าภาพก็โยมสมพร รัตนัง ป่าเหมือดสันทราย โยมสนั่น แจ่มจันทร์ บ้านส้มป่อย สองคน กั๋นแล้วก็โยมเจ๊มุย กาดแม่แก๊ดน้อย ศรัทธาญาติโยมเนาะ ก็วันนี้อาตมาภาพก็จะได้มาอู้เถิงเรื่องก๋านสวดมนต์ ศรัทธาญาติโยม ก๋านสวดมนต์นั้นก็เป๋นยาบำรุงร่างก๋ายของเฮา สมเด็จอาจ๋ารย์โตเปิ้นบอกว่า ก๋านสวดมนต์คือก๋านอัดฉีดพลังแห่งพุทธคุณ ธรรมคุณ สังฆคุณเข้าสู่จิตใจ๋เฮาเพื่อหล่อเลี้ยง เพื่อเสริมจิตใจ๋หื้อเฮามีฤทธิ์ กำว่าฤทธิ์เนี่ย ตี้นี้ก็แป๋ว่าความสำเร็จ ศรัทธาญาติโยม ตี้เฮาสวดมนต์เนี่ยนะ ใจ๋เฮามีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะช่วยหื้อคนเฮาประกอบความสำเร็จในหน้าตี้ก๋านงาน ในกิจก๋านน้อยใหญ่ก็ต๋าม ดังนั้นคนตี้สามารถเสกใจ๋ตั๋วเก่าหื้อมีฤทธิ์ได้ ย่อมเป๋นผู้มีอำนาจวาสนา คิดทำอะไรก็พบกับความสำเร็จอยู่เสมอเสมอ ศรัทธาญาติโยม เนี่ย ก๋านสวดมนต์ตี้อาตมาภาพปาอี่ป้ออี่แม่ต้านผู้ฟังว่า คือก๋านอัดฉีดพลังแห่งพุทธคุณ ธรรมคุณ สังฆคุณเข้าสู่จิตใจ๋เฮาเพื่อหล่อเลี้ยง และเสริมจิตใจ๋หื้อเฮามีฤทธิ์ กำว่าฤทธิ์เนี่ย ก็คือฤทธิ์ในตี้นี้ก็แป๋ว่าความสำเร็จ ความสำเร็จในชีวิตในครอบครัวของเฮาตี้เฮาได้ปฏิบัติ ใจ๋ตี้มีฤทธิ์ย่อมมีพลัง และเป๋นเครื่องมือวิเศษ ในอันตี้จะช่วยหื้อเฮาประกอบความสำเร็จในกิจก๋านน้อยใหญ่ ดังนั้นคนตี้สามารถเสกใจ๋หื้อมีฤทธิ์ได้ ย่อมเป๋นผู้มีอำนาจวาสนา คิดทำอะหยังก็พบแต่ความสำเร็จอยู่เสมอเสมอ ศรัทธาญาติโยม ก๋านสวดมนต์ไหว้พระเป๋นวิธีปฏิบัติเบื้องต้นอย่างนึ่งในก๋านทำใจ๋หื้อมีฤทธิ์ ถ้าตั้งใจ๋ทำอย่างเสมอๆ แล้ว และทำถูกวิธีตี้จะประจักษ์เห็นผลกับตั๋วต้านเอง นอกจากจะเสกด้วยพลังแห่งพุทธมนต์แล้ว คนตี้เจริญก้าวหน้าได้นั้นต้องเสกตั๋วเก่าหื้อตั้งอยู่ในคุณธรรม อะหยังพ่อง เช่น ฮักษาศีล มีเมตต๋า กรุณาต่อสรรพสัตว์ตังหลาย บ่กึ๊ดเบียดเบียนทำร้ายคนอื่นซึ่งกั๋นและกั๋น หมั่นไหว้พระสวดมนต์ ย่อมหื้อผู้เป๋นผู้มีองอาจ กล้าหาญ สง่าผ่าเผย คนตี้กึ๊ดอาฆาตร้ายกลับก๋ายเป๋นมิตร ปราศจากอันตรายทั้งปวง เนี่ย ต้านตังหลายจงจ๋ำไว้เสมอว่า ธรรมย่อมรักษาผู้ประพฤติธรรม ไม่มีสิ่งใดที่จะเป๋นตี้พึ่งแห่งเฮาแล้ว เท่าธรรมะตี้อาตมาภาพได้มาอู้มาจ๋าศรัทธาทุกคนน่ะ แล้วเฮาถึงมีความร่มเย็นเป๋นสุข ศรัทธาญาติโยม ในก๋านสวดมนต์นะ อันเนี้ย อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย เนี่ย ศรัทธาญาติโยม ชีวิตของคนเฮาเนี่ย ศรัทธาญาติโยม ชีวิตของคนเฮาเนี่ย ถ้าเฮาหมั่นสวดมนต์เนี่ย นึ่งครั้งเนี่ย เกิดผลกับเฮาเนี่ย ศรัทธา ถ้าเฮาตั้งใจ๋แต๊ นึ่งครั้งเนี่ย เฮาจะเกิดผลมีแก่ชีวิตเฮา จะเรื่องใดเรื่องนึ่งก็ต๋าม ก๋านสวดมนต์นึ่งครั้งเนี่ย เกิดผลมีแก่ชีวิตเฮา มี 11 ประก๋าน นึ่ง ได้สะสมคุณงามความดี คือบุญกุศล หื้อเกิดมีในจิตในใจ๋เฮามากขึ้น สอง ได้พักก๋ายพักใจ๋จากเรื่องตี้วุ่นวาย ได้ฮู้จักก๋านผ่อนคลายมากขึ้น ศรัทธาญาติโยม สี่ ได้ขจัดกิเลส คือความโลภ ความโกรธ ความหลงในใจ๋หื้อเฮาเบาลง เพราะว่าทุกคนเฮาเกิดนะ ศรัทธาญาติโยม มีในความโลภ ความโกรธ ความหลงในใจ๋ แล้วเฮาก็จะเบาลงกำน้อยกำน้อย อย่างอาตมาภาพได้ทำทุกเจ๊าทุกเย็นนะ ศรัทธาญาติโยม ได้เฮียนฮู้เข้าใจ๋ในหลักธรรม แก้ทุกข์หื้อกับต๋นได้ หก จิตใจ๋อ่อนโยน มีเมตต๋าหื้ออภัยได้ง่าย เจ็ด มีสติยับยั้งในบาปอกุศล คิดพูดทำในสิ่งใดก็เป๋นกุศลได้ง่าย แปด เมื่อทำดีแล้วย่อมเกิดความภาคภูมิใจ๋ เก้า ทำสมาธิสงบลงง่ายได้ไว 10 ทำหื้อป้อหื้อแม่ ลูกได้ฮับกุศลไปกับตั๋วเอง 11 จ้วยฮักษาพระธรรม 12 หลับเป๋นสุข ตื่นเป๋นสุข ทำสิ่งใดได้สำเร็จได้ง่าย 13 นำความสุขมาหื้อกับเฮา ศรัทธาญาติโยม เนี่ย ตี้อาตมาภาพปาอี่ป้ออี่แม่ โอ้ อนุโมทนากับแม่นงรัก พิทองจา ตี้ก่ำลังฟังอยู่เนาะ เนี่ย ชีวิตคนเฮา ศรัทธาญาติโยม เมื่อเฮาได้หันเหตุก๋ารณ์และศรัทธาญาติโยม เฮาได้ทำหื้อนะ สวดมนต์ เฮาได้อัดฉีดพลังพุทธคุณ ธรรมคุณ ใส่จิตใจ๋ เฮาก็มีพลัง เฮาก็มีฤทธิ์มีเดช ฤทธิ์เดชนั้นก็คือความสำเร็จในหน้าตี้ก๋านงานเฮา เมื่อเฮาสำเร็จและศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ปี้น้องคณะศรัทธาต้านผู้ฟังตังหลาย ตี้ติดต๋ามต๋ามตวยอาตมาภาพ อย่างโยมคณะกรเนี่ย พรอำพุล ตี้อยู่หมู่บ้าน บ้านวังค้อง อำเภอเมือง จังหวัดน่าน บ้านสะเนียนน่ะ ศรัทธาญาติโยม เปิ้นสำเร็จในหน้าตี้ก๋านงาน เพราะในก๋านสวดมนต์ฟังเทศน์ฟังธรรมนี่แหละศรัทธา เพราะอาตมาภาพได้ฟังจากปากผู้ตี้เปิ้นมาหาอาตมาภาพ ถ้าเฮาจะสำเร็จแต๊ๆ ศรัทธาญาติโยม เฮาต้องละคนเจ็ดประเภทเน่อ คนเจ็ดประเภทเนี่ย อี่ป้ออี่แม่ต้องตัดออกจากชีวิตเวยๆ เมื่อเฮาสำเร็จแล้ว และคนเจ็ดประเภทเนี่ย มันจั้งมารบกวนด้านจิตใจ๋เฮา คนเจ็ดประเภทนี้มีอะหยังศรัทธาญาติโยม นึ่ง หน้าไหว้หลังหลอก สอง เฝ้าแต่อิจฉา สาม มัวแต่นินทา สี่ คุยอู้โวอวดโอ้อวด ห้า ชอบหาเรื่องมาหื้อ หก บ่ฮักษาน้ำใจ๋ เจ็ด กั๋วเฮาได้ดี เนี่ย ศรัทธาญาติโยม เมื่อท่านสำเร็จแล้วอะ ก๋านสวดมนต์ตี้ท่านทำมาแล้ว ท่านต้องตัดคนเจ็ดประเภทออกจากชีวิตเวยๆ ถ้าอี่ป้ออี่แม่บ่ตัดออกจากชีวิตจิตใจ๋นี่นะ คนตี้หน้าไหว้หลังหลอก ระวังนะ มันปากหวานหรอก เอา ปากหวาน จุหมาน้อยขึ้นดอยนี่ ระวังหื้อศรัทธาญาติโยมเน่อ เฝ้าแต่อิจฉา เนี่ย เฝ้าแต่อิจฉาเนี่ย อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย มันมีเมื่อสมัยครั้งพุทธกาลนานมาแล้วศรัทธา ต๋ามพระไตรปิฎกเปิ้นได้เขียนไว้ศรัทธาญาติโยม มันตึงโผดเถิงปัจจุบันเนี่ย เฝ้าแต่อิจฉาคนตังหลาย กั๋วเปิ้นได้ดีกว่าตั๋ว แต่ตั๋วนั้นทำบ่ได้ศรัทธาญาติโยม มีเรื่องเล่าหื้อศรัทธาญาติโยมได้ฟังเน่อ เมื่อครั้งนึ่งนานมาแล้วศรัทธาญาติโยม เมื่อครั้งนั้นพระพุทธเจ้าเฮาเนี่ย จาตินั้นได้เป๋นป้อก๊า และมีเปื้อนจื้อว่าเตวทัต เป๋นป้อก๊าตวยกั๋น ไปค้าขายตวยกั๋น ศรัทธาญาติโยม เตวทัตกับพระพุทธเจ้าเฮานั้นน่ะ เกิดมาได้เป๋นป้อก๊าฮ่วมกั๋น ไปก๊าขายตวยกั๋น ลงเรือขึ้นเหนือล่องใต้ไปตวยกั๋น ศรัทธาญาติโยม แต่พุทธเจ้าเฮาเนี่ยมีใจ๋อบอ้อมอารี มีพรหมวิหารตังสี่ มีเมตตา กรุณา มุทิตา อุเบกขา แต่เตวทัต เจ้าเตวทัต เปื้อนของพระพุทธเจ้าเนี่ย จาติก่อน ก็เป๋นคนตี้ขี้อิจฉา ลักอิจฉาว่าพระพุทธเจ้าเฮาน่ะ เอ๊ะ ยังต้องมาขายของดี แต่ตั๋วเนี่ยยังมาขายของบ่ดี เพราะเอาของบ่ดีมาเปาะกับของดีขายลอ ศรัทธาญาติโยม เอาของบ่ดีมาเปาะสูนกั๋น เอาข้าวบ่ดีมาสูนข้าวดี เอามาขาย เลยลูกค้าก็เดินมา แต่พุทธเจ้าเฮาเนี่ยเป๋นคนตี้มีพรหมวิหารตังสี่ มีเมตตา กรุณา มุทิตา อุเบกขา เปิ้นใจ๊เหล่านี้เป๋นป้อก๊า ก็เลยมีฤทธิ์มีเดชล้ำหน้าเตวทัต อยู่มาวันนึ่งศรัทธาญาติโยม อี่ป้ออี่แม่ต้านผู้ฟัง โอ้ ก็เตวทัตกับพุทธเจ้าเฮาเนี่ย ก็ไปขายครัวศรัทธาญาติโยม ไปในเมืองเมืองนึ่ง เป๋นเมืองตี้สมบูรณ์ และมีครอบครัวครอบครัวนึ่ง เปิ้นมีลูกคนนึ่งศรัทธาญาติโยม เตวทัตก็ประกาศว่า โอ้ ใผใค่ได้ของเล่นนี่ลอ มันก็มีเมื่อสมัยก่อนน่ะ ใผใค่ได้เสื้อได้ผ้ามาเน่อ มาเน่อ มาเลือกซื้อต๋ามสบาย ของดีมีราคา มีคุณภาพ มันเหมือนประเดี๋ยวตี้เปิ้นประกาศเนาะ มันก็เดิน ถ้าเฮาหลงเจื้อก็ได้ของมีคุณภาพก็มีนะ อาตมาภาพโดนหลายเตื้อละ เอาประกาศขึ้นกองไปศรัทธาญาติโยม ในขณะนั้นมีครอบครัวลูกเปิ้นใค่ได้งี้ ใค่ได้ของ ใค่ได้เสื้อ ก็เลยไปขอซื้อ แต่นางผู้นี้บ่มีเงินศรัทธา มีถาดทองคำขี้เมี่ยงใบนึ่ง มันดำ มันบ่ได้ความสำเร็จ ความสะอาดศรัทธาญาติโยม แม่ญิงคนนี้ก็ไปบอกว่า โอ้ ป้อก๊า เฮาบ่มีเงินนะ เฮามีถาดขี้เมี่ยงอันเนี้ย เอาแลกเสื้อแลกผ้าต๋ามเนี้ย ถ้าสักผืนได้ก่อ เปื้อลูกข้านะมันใค่ได้ มันฮ้อย ได้ยินป้อก๊าเอิ้นอย่างเงี้ย ใค่ใส่เสื้อผ้าใหม่เหมือนกับคนอื่น ศรัทธาญาติโยม เตวทัตก็ผ่อว่า โอ้ อันนี้มันเป๋นถาดทองคำแล้วเนี่ย เฮาจะโกงมันลอ เนาะ ก็ถามแม่ญิงคนตุ๊กนั่นน่ะว่าจะเอาแลกอะหยัง โอ้ ขอได้เสื้อผ้าสักผืนสองผืนได้ก่า เอาแลกถาดใบนี้อะ ถ้าไปขัดไปสีมันหื้อจะมีราคาก่า ป้อก๊า เฮาขอแลก เฮาบ่มีเงิน เฮาเป๋นคนยากจ๋น เฮามีถาดใบเดียวตี้เอี้ย เตวทัตน่ะศรัทธาญาติโยม โอ้ มันฮู้ว่าเป๋นถาดของ ก็เลยเล่นตั๋วว่า โอ้ ของข้านี่นะ มีราคากว่าถาดเจ้าก่อเน่อ แลกบ่ได้ บ่ได้ บ่ได้ อี้ลอ ศรัทธาญาติโยม เตวทัตก็แต่งแกล้ง ลูกเปิ้นก็ฮ้อย ศรัทธาญาติโยม เพราะว่าแลกครับ แม่ก็เป่าลูกจุ ลูกจุก็บ่ฟังก็ไห้ติ๊กติ๊ก เตวทัตก็เลยแต่งบ่สนใจ๋ ทำแต่เมินทัตตั๋วนี้ศรัทธา เตียวไปตังหน้าไป ได้ชั่วโมง 2 ชั่วโมง ได้พุทธเจ้าเฮาก็เตียวมาศรัทธา ก็เอิ้นขายครัวเหมือนเตวทัตนี่แหละ เพราะว่าเปื้อนมาก่อนละ ว่าใผใค่ได้ครัว ใค่ได้ของเล่น ใค่ได้เสื้อผ้า ก็มาเลือกเอาเน่อ ก็ราคาบ่แปงเนี่ย ราคาถูก มาขายหื้อป้อแม่ปี้น้อง เอ้ย เหมือนกับเปิ้นประกาศขึ้นกองล่องกองเนี่ย ศรัทธาญาติโยม แม่คนเฒ่านี่ก็ปาหลานกับถาดตะกี้นะมา โอ้ พุทธเจ้าก็ดูถาดแล้วเป๋นถาดทองคำ ศรัทธาญาติโยม ก็เลยถามแม่ญิงตะกี้ว่า แม่ญิงตี้นำลูกมานะ จะเอาผ้ากี่ผืน โอ้ ต้าน เฮาขอสักสองผืนต้านนะ เฮาบ่เอานักเอาหลาย อีดูลูกเฮามันไห้ เนี่ย ศรัทธาญาติโยม พุทธเจ้าเฮาเปิ้นฮู้ว่าอันนี้เป๋นถาดทองคำของแต๊ ของตระกูลแต๊ๆ มีราคามากกว่าครัวตี้เปิ้นเอามาขาย ก็เลยบอกว่า โอ้ ต้าน ของของข้านี่นะ มีค่าน้อยกว่าของตี้ต้านเอามาหื้อนี่เน่อ เพราะอันนี้เป๋นถาดทองคำนะ ฮะ แต๊กา ตะกี้ป้อก๊าคนตะกี้ว่าถาดข้าเนี่ยบ่มีค่าสินสักอย่าง เอี้ย ศรัทธาญาติโยม ท้ายตี้สุดนั้น พุทธเจ้าเฮาก็เลยเอาผ้าครัวตี้หาบมาปะลุงปะลัง มอบหื้อกับแม่ญิงเตี้ย เอาถาดทองคำใบเดียวต้าน ศรัทธาญาติโยม ไปเอาได้ใบเดียว อี่ป้ออี่แม่ละกึ๊ดอะ ศรัทธาญาติโยม มันก็มีเมื่อตั้งสมัยดึกดำบรรพ์มา มาเถิงสมัยเจ๊นเฮาเนี่ย ได้เสมอเสมอ เตวทัตน่ะกึ๊ดว่า โอ้ ใค่ไปจุเอาถาดทองคำกับเนี่ยนี่ก็เลยปิ๊กมา ศรัทธาญาติโยม ปิ๊กมาก็เลยมาถามแม่เฒ่าคนนี้ แม่เฒ่า โอ้ เฮาได้กับป้อก๊าคนนั้นมอบของเฮาเต็มบ้านนี่ เปิ้นเอาถาดใบเดียวว่าถาดเฮาเนี่ยมีราคามากกว่าผ้าตี้เอามา ฮะ ตกใจ๋ ศรัทธาญาติโยม อี่ป้ออี่แม่ ก็เลยตวยล่นตวยก้นพุทธเจ้าเฮา เมื่อสมัยเป๋นป้อก๊าไปเถิงเฮือน พุทธเจ้าเฮาข้ามฝั่งแล้ว ศรัทธาญาติโยม เตวทัตโขดกะ ศรัทธาญาติโยม ยุ่มขี้ทราย ก๋ำขี้ทรายมานักก๋ำนึ่ง บอกว่า เฮาจะผูกอาฆาตกับต้านตี้บ่เป๋นเปื้อนกั๋นแล้ว เฮาจะเป๋นอาฆาต จะเป๋นศัตรูกั๋น ตั้งแต่บัดนี้ไป ก๋ำเม็ดทรายมาขว้างลงไป ศรัทธาญาติโยม ก๋ำนึ่ง จะกี่ร้อยชาติ กี่ปันชาติ เฮาขอเป๋นศัตรูกับต้าน เฮาจะเป๋นเจ้ากรรมนายเวรกับต้าน เตวทัตกับพระพุทธเจ้าเฮาเลยเป๋นศัตรูกั๋นตั้งแต่วันนี้นะ ศรัทธาญาติโยม เพราะอะหยัง ความเมตต๋ากับความบ่เมตต๋า ศรัทธาญาติโยม เนี่ย อาตมาภาพว่าใผมีเมตต๋าก็มีเปื้อนนัก โดยคนตี้มีเมตต๋าบ่ได้แอบแฝงอะหยัง มีแต่หื้อหื้อ มีแต่ใฮ้ๆ บางครั้งก็ต้องเจอสิ่งตี้มันบ่ดีเกิดขึ้น อี่ป้ออี่แม่ โยมสมพรกา โยมแจ่มจันทร์กา แม่เสาวรักษ์กาดี แม่ศรีทรก็ดี แม่จงดีก็ดี แม่บัวพัดก็ดี และแม่ศรีวิไลก็ดี จะไปน้อยใจ๋ในธรรมนะ ถ้าเจอสิ่งตี้มันมากระทบจิตใจ๋เฮา ต่ำจิตต่ำใจ๋เฮา นึกเอาพระพุทธเจ้าเฮาเนี่ย เป๋นตี้จั้งตี้เปิ้งนะ ศรัทธาญาติโยม อาจจะเป๋นเจ้ากรรมนายเวรเฮา ไอ้คนตี้มาทำอาจจะเป๋นเตวทัตก็ได้ ศรัทธาญาติโยม ผลสุดท้ายเฮาก็ต้องชนะอยู่ดี เพราะเฮามีพรหมวิหารตังสี่ อี่ป้ออี่แม่ มีเมตตา มีกรุณา มุทิตา อุเบกขา ศรัทธาญาติโยม บรรดาศรัทธาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย เนี่ย คนเฮานั้นจะต้องตัดคนเจ็ดจ๋ำพวกนี้ออกไป หน้าไหว้หลังบอก เฝ้าแต่อิจฉา มัวแต่นินทา คุยโวอู้อวด ชอบหาเรื่องมาหื้อ บ่ฮักษาน้ำใจ๋เฮา กั๋วเฮาได้ดีเนี่ย อี่ป้ออี่แม่ ต้องตัดออกจากจิตจากใจ๋เฮา ผลแห่งก๋านสวดมนต์นั้นจะเป๋นสำริดผล ศรัทธาญาติโยม เพราะฉะนั้น ญาติโยมตี้เป๋นคนฮู้จักอาตมาภาพก็ดี ตี้เกยกิ๋นเกยตานกับอาตมาภาพก็ดี ตี้ฟังกับอาตมาภาพ ฟังเสียงอาตมาภาพได้อู้จ๋าเนี่ย มันเป๋นมงคลนะ ศรัทธาญาติโยม อาตมาภาพตึงบอกว่า ตื่นเจ๊าได้หลาย ตื่นขวายมันจั้งได้น้อย คนตื่นเจ๊าเนี่ยได้ดิบได้ดีกั๋นนักหนาปาป้าน ศรัทธาญาติโยม คนตื่นขวายเมานอนขี้หลับขี้แหง ได้ของได้น้อย ศรัทธาญาติโยม อาตมาภาพบวชมาเนี่ย โอ้ จะหลับลุกขวาย บ่ได้หลับลุกขวายสักเตื้อ ศรัทธาญาติโยม ก็ตั้งใจ๋จะแผ่บุญกุศลหื้อกับเจ้ากรรมนายเวรอี่ป้ออี่แม่ เพราะว่าอาตมาภาพได้อยู่กับครูบาอาจ๋ารย์ ได้อยู่กับอี่ป้ออี่แม่ตี้ใจ๋บุญใจ๋กุศล สร้างบุญสร้างกุศลมาโตยกั๋นตลอด อานิสงส์ก๋านหื้อตานทุกสิ่งทุกอย่าง อย่างศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ได้เป๋นเจ้าอี้เจ้าภาพ เก้าอี้ไม้สักตี้อาตมาภาพเอาไว้มีก๋านมีงาน เพราะจะซื้อเก้าอี้หลุยเนี่ย ตึงมีปัญญา ศรัทธาญาติ ตั๋ว 3,500 ก่อน ก็ได้เจิญจวนอี่ป้ออี่แม่ว่าปี๋นี้เดือน 9 เป็งเนี่ย อาตมาภาพจะสืบจะต๋าเจ้าภาพทุกคน สืบจะต๋าหื้อศรัทธาญาติโยมตี้มาฮ่วมก๋านฮ่วมงาน ตรงกับวันตี้ 10 มิถุนา ตานเก้าอี้ไม้สักเนี่ย ศรัทธาญาติโยม ตั๋วละพัน อานิสงส์แห่งก๋านหื้อตานเนี่ย ศรัทธาญาติโยม ผู้หื้อตานย่อมเป๋นตี้ฮักตี้ชอบใจ๋ของชนหมู่มาก สอง สัตบุรุษผู้สงบย่อมคบหาผู้ตี้หื้อตาน สาม กิตติศัพท์อันงดงามของผู้ตี้หื้อตานย่อมขจรทั่วทิศทั่วไป ศรัทธา เป๋นกลิ่นหอม สี่ เป๋นผู้ตี้หื้อตานย่อมบ่ห่างเหินจากธรรมของคฤหัสถ์ ห้า ผู้ตี้หื้อตานเมื่อต๋ายไปแล้วย่อมเข้าสู่คติโลกสวรรค์ มันเป๋นข้าวห่อ เป๋นเสบียงห่อ เป๋นบุญกุศลไปตังหน้า ศรัทธาญาติโยม อย่างโยมกนกพิชชัยนาเนี่ย ศรัทธาญาติโยม เปิ้นก็เป๋นอุบาสิกา คนนักศีลนักบุญ โยมแม่จงดี โยมแม่บัวผัดบุญลั่น ใครอะ โยมแม่จันทร์เพ็ญ คำโพธา โยมแม่สาวรักษ์ โยมแม่ศรีทร โยมสนั่นแจ่มจันทร์ โยมสมพรเขาอะ โยมแม่ศรีวิไล โยมแม่เจ๊มวยเขานี่เป๋นต้น ศรัทธาญาติโยม ตลอดคนต้านผู้ฟังอาตมาภาพทุกคนเนี่ย เป๋นผู้ตี้ใจ๋บุญใจ๋กุศล และตึงจ้างโทรหานะ เป๋นผู้ตี้ใจ๋บุญใจ๋กุศล อย่างตี้คนตี้ฮับเป๋นเจ้าภาพก็มีป้อบุญธรรม แม่รัตนา เวียงป่าเป้าอะ แม่บัวผัดบุญด่าน อำเภอฝาง โยมธนกร พรอำพูน โยมคนึภา พรอำพูน โยมยะเดช พรอำพูนเนี่ย แม่ศรีทร และแม่สาวรักษ์ พิวงศ์ แม่สุแก้ว ดงหางนาฏ โยมกนกพิชชัยนาเนี่ย ฝาง แม่จรูน เจียงใหม่ แม่กัญญา มีสุข เจียงใหม่ ป้อสมศักดิ์ แม่เพ็ญ ต้าจ๊าง แม่ดงไว ทะพิงแก บ้านริมปิง ละปูนเนี่ย ครอบครัวสุวรรณเนี่ย แม่พัฒวรรณ จิตรกร ดอยสะเก็ด ป้อสุริยา แม่นงรัก เหล่ายาว ป้อสนั่น แม่จำแจ่มจันทร์ บ้านส้มป่อย สันป่าตอง แม่โยมสมพร รัตนัง ป่าเหมือด สันทราย เจ๊มวย กัดแม่ย้อย และนางบัวผัน มีป้อ บ้านกี่แล ป่าเป้า แม่วาง โยมกนกพิชชัยนา เมืองฝาง ศรัทธาญาติโยม อันเนี้ยมันเป๋นบุญเป๋นกุศลตี้เฮาได้สร้างไว้ ศรัทธาญาติโยม เวลาขณะนี้ก็ตี 5 10 นาทีแล้ว ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้เตสน์ธรรม โยมบุญเรือง ชัยเงิน เข้ามาผ่อ ท่านพระครูบาติกา พรชัย อยู่ศรีธรรมราช นครศรีธรรมราช ศรัทธาญาติโยม เอ้า เจ้าภาพฟังเตสน์เน่อ โยมสมพร รัตนัง ตื่น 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 โยมสนั่น แจ่มจันทร์ บ้านส้มป่อยเน่อ ตื่น ตื่นได้แล้ว เอาธรรมนี้ เอา อันนั้นส้มป่อยตั้งไว้ก๋างตี้นอนหั้นก็ได้ ตั้งไว้ก๋างเติ๋นหั้นก็ได้เน่อ อาตมาภาพเตสน์ธรรมแล้ว เตสน์แล้วก็ไปพื้อภายในบ้านในจอง ไล่เสนียดจังไรออกจากบ้านจากจองเน่อ ศรัทธาญาติโยมเน่อ เป๋นธรรมจื้อว่า ไจยะตังเจ็ด เป๋นธรรมตี้เอาเตสน์กับบ้านกับเมือง เกิดปี๋ใหม่แล้วเนาะ เพราะว่าปี๋ใหม่ก็ผ่านไปแล้ว เอาแล้วเน่อ ศรัทธาญาติโยม เติมน้ำมันไปครึ่งละ เกิ่งปั๊มละ ครึ่งทาง เอ้า ตั้งอกตั้งใจ๋ฮับปอน เอา ปู่อาจ๋ารย์รัตนธรรม วันนี้ 10 โมงมีงานตี้วัด ศรัทธาญาติโยม มีงานตี้จะทำบุญ 100 วัน เอ้ย แม่นกะ แล้วก็เปิ้นจะมาบวชโดย ศรัทธาญาติโยม ต๋อนบ่าย แล้ววันพูกนี้ก็บ่ได้อยู่เน่อ วันนี้อยู่ วันพูกบ่ได้อยู่ วันฮือบ่ได้อยู่ วันนึ่งมาเมื่อ อยู่เมื่อ อยู่ต๋อนบ่าย วันตี้ 24 สืบจะต๋า พนักงานสืบจะต๋า ตี้เปิ้นจะมาดำหัว ศรัทธาญาติโยม บริษัทเบทาโกเปิ้นจะมาดำหัวคณะ 50 คน และก็สืบจะต๋าหื้อเปิ้น ก็จะได้จัดก๋านจัดงานต่อไป ไปกรุงเทพฯ มาบ่ได้ยั้ง ศรัทธาญาติโยม ต๋อนนั้นก็มีงานต่อๆ จ๋นพฤษภา เถิงวันตี้ 5 ตี้ 6 งานนัก ก็เพราะฉะนั้นก็ญาติโยม เดือนมิถุนาเน่อ อาจจะฮ้อน ถ้ามานี่แล้วเฮาไปสรงน้ำจอมตอง เพราะว่าตี้วัดนี่มีมโหรสพ ศรัทธาญาติโยม ทำบุญแต๊ๆ 2 ปี๋ 63 64 อายุอาตมาภาพ ต้องประคับประคอง อยู่กับอี่ป้ออี่แม่ต่อไปเน่อ ขอบคุณศรัทธาญาติโยมตี้จ้วยกั๋นสนับสนุนอาตมาภาพเน่อ ต่อไปตั้งอกตั้งใจ๋ฮับปอนว่าเตศน์ธรรมเน่อ แล้วจะเปิดสายทีหลังเน่อ ศรัทธาญาติโยมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุเรตวา สะมาธิง สะปะระมิโย อะภิจจตวา สัพพะกิเลสา สัมมาสัมพุทเธง อุตตรัง สะกะนัง อะธิโกติ ธัมมามาติ โลกะนาโถ ภะคะวะติ สัทธัมโม กะอิติ ปะยาวันตา อะโหสิ โส ภะคะวา อะระหัง อะราสิกะรัง ปะทะโม อิติปิโส ระหัง วัฏฏะ อะหัง สะระณัง คัจฉามิ อะระหัง สิทธัสสะ สัมมาสัมพุทโธ พุทโธ ติมะโต ธัมโม สะติมะโต สังโฆ สะติมะโต พุทธานุสสะติ ธัมมานุสสะติ สังฆานุสสะติ สัพพะทุกขาวินาสสันตุ สัพพะพยาวินาสสันตุ สัพพะโรคาวินาสสันตุ สัพพะอุปัทวาวินาสสันตุ สัพพะอันตรายาวินาสสันตุ สัพเพสัตตุวินาสสันตุ ภะคะวา อันว่าพระพุทธเจ้า วิชชาจรณะสัมปันโน เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ได้สาธยายคาถาอันนี้ปางเมื่อสร้างบารมีแต่ก่อนว่า เพื่อหื้อเป๋นตี้ไหว้สักการะปู๋จาแก่สัตว์โลกตังหลาย กันว่าปุคคละต้านผู้ฟังตังหลายได้ยินได้ฟังได้สาธยายได้น้อมไหว้สักการะปู๋จาก็ดี เอาเป๋นตี้จั้งตี้เปิ้งก็ดี สัตตาปุคคละต้านผู้ฟังผู้ใดได้จ๋ำเริญได้เถิงสุขสามประก๋าน ปราศจากทุกข์โศกโรคภัยอันตราย อุปัทวากังวลอันตราย ได้สมฤทธิ์มั่งมีเป๋นดีก็ดี หื้อต้านผู้ฟังจงมีอายุมั่นยืนยาว และต้านเจ้าภาพนางสมพรรัตนัง และป้อสนั่นแม่แจ่มจันทร์ แจ่มจันทร์ อันนั้นก็หื้อมีอายุมั่นยืนยาว มีแต่สุข อย่าได้มีตุ๊กข์สักอันจะแล ดังวิจารณา ไปไปนานิเตอ มุนิโต อันว่าพระพุทธเจ้าประเสริฐกว่าโลกตังหลาย พระอุสสะ พระอุสสะสะนาปิตวามิตวาสา อันปรับแปยังพญามาราธิราชและเสนามันตังหลาย จยามังคลานี อันว่ามีจยามังคลา ภวันตุเต จุ่งมีแก่ต้านผู้ฟังจุคนคน อันว่าพระพุทธเจ้าต๋นนะ ประเสริฐจิตวา ปรับแปยังยังหมู่อาราธยังหมู่ยักษ์ตังหลาย เป๋นเสนาบดี ท้าวเวสสุวรรณมาตา มาราธิเร อันยิ่งกว่าพญามาร จยามังคลา อันว่าจยามังคลาตังหลาย พระโต ภะวันตุ จุ่งมีแก่ต้านผู้ฟังจุคนคน อันว่าพระพุทธเจ้าจินาปะแป นาลาคิริง อัสสวรัง ยังจังตั๋วไอ อันเตวทัตป่อยมากระตำหื้อพระพุทธเจ้าสังฆะเจ้าตังหลาย จะยา มังคลา ภะวันตุ จุ่งมีแก่ต้านผู้ฟังจุคน ปะแปะยังองคุลิมาวันตา ยังองคุลิมานใจ๋ดาบ ร้ายกระตำมันตา บรรดาเองตน อุกขิตาคตา จะยะมังคละ ภะวันตุ จุ่งมีแก่ต้านผู้ฟังตังหลาย อันว่าพระพุทธเจ้าปะแปะยังตุกขาจะนาง ย้อนกำถ้อยกำจ๋าหยาบจ๋า จินนะจ๋าแห่งนางจินจามานาวิกากะตั๋ว อันว่าเอาไม้กำยัดต๊องเป๋นตองมารใส่ร้ายพระพุทธเจ้า พญาอินทาเนรมิตเป๋นหนูมาจ้วยกำ อันว่าจะยะมงคลอันนี้จุ่งมีแก่ต้านผู้ฟังจุคนคน ปะแปะตังปัจจนาหมู่คนตังหลายแลนา อันว่าจะยะมงคลนี้จุ่งมีแก่ต้านผู้ฟังกู้คู่กู้คน อันว่าพระพุทธเจ้า ปะแปะแล้วตังปะรังปะกะมะอาพรหมต๋นนั้น ตุกขาทิฏฐิอันตื่นมิจฉาทิฏฐิก็ดี พญาพรหมวิสุทธิเป๋นพรหมบริสุทธิ์ ก็หื้อรุ่งเรือง เตจะแห่งต๋นอภิตะนางกะเต โดยวิธีมนต์และจาตกแต่งแป๋งจะมงคล ภะวันตุ จุ่งมีแก่ต้านตังหลายโย อันว่าปุคคละผู้มีปัญญา ปัญญาได้ฟังพระพุทธคุณพระองค์ได้สวดทิยายน้อมไม้สักการะปู๋จา ปุคคละผู้นั้นต้านผู้ฟังตังหลายหื้อป๊นจากพวกเคราะห์เวรโต้ษอันตราย หื้อต้านเจ้าภาพนางสมพรและเจ๊หมวยและลุงสนั่นแจ่มจันทร์ สีล้อมบ้านซุ้มป่อย หื้อป๊นเคราะห์ป๊นภัยอันตราย หื้อต้านเจ้าภาพและผู้ฟังสุขสบาย ปราศจากโรคภัยอันตรายตังหลาย บ่เต้าแต่นั้นก็ขอหื้อต้านผู้ฟังและต้านเจ้าภาพโยมสมพร โยมเจ๊หมวย และโยมสนั่นแจ่มจันทร์บ้านส้มป่อย หื้อมีแต่ความเจริญรุ่งเรืองโดยลาภสักการะ ลาภะมั่งมีเป๋นดี มีโจคมีชัยหลั่งไหลเข้าหาต้านเจ้าภาพตี้อาตมาได้เอ่ยนาม และต้านผู้ฟังจุคนคน หื้อเขาตังหลายมีสมบัติภัตตาหาร หื้อต้านนั้นจงมีอายุยืนยาน ค้ำชูศาสนาพระเจ้าแลนาต้านตังหลาย หื้อต้านตังหลายป๊นจากตุ๊กข์และอุปัทวะกังวลอันตรายแลนา ย่อมมีเตจะเดชจงเอื้อ ในกาละเนื้อแต่นา สัพพะสัตตา อันว่าความสวัสดี ความสุข ความเจริญ จุ่งมีแต่ต้านผู้ฟัง กู้คู่กู้คนแลนา สาธา เฮ้ย อันว่าจ้างปาระปะดีก็ดี จะยะมงคลนา หื้อจุ่งมีจะยะปะแป๊ข้าศึกศัตรูปืนจุมปูดนี้เต๊อะ จุ่งมีแก่อุปาสกาอุปาสิกา นั้นเต๊อะ สุติจะยะภะวันตุเต ขอหื้อต้านตังหลายจุ่งมาจ๋ำเริญแก่อุปาสกาอุปาสิกา ทุกคนแล้ว ขอหื้อต้านตังหลายจุ่งมีแต่ความสุขความเจริญ ป๊นจากตุ๊กข์จากยาก หื้อสมฤทธิอย่าจ๊าแลนา จะยะประกาศละสูตร อุปาสกา อุปาสกะ ขอหื้อต้านมีศีลภาวนา จะยะมงคลนา อันประเสริฐจุ่งมาบังเกิด จุ่งมาปกอุ้มรักษาต้านผู้ฟังและเจ้าของสถานี กู้สถานี และต้านเจ้าภาพนางสมพร รัตนัง บ้านป่าเหมือดสันทราย เจ๊หมวย กาดแม่ย้อยก็ดี และโยมสนั่นแจ่มจันทร์บ้านสมปอยก็ดี หื้อมีจยมงคลนา หื้อต้านนั้นมีแต่ความสุขความเจริญ ตึงภายในและภายนอก ปรารถนาสิ่งใด ก็ขอหื้อต้านเจ้าภาพได้สิ่งนั้น กาละบัดนี้แด่เต๊อะ เตสัง เตวานัง อันว่าเตวดาเจ้า ต๋นใดมีเตจาอิทธิฤทธิ์อานุภาพมากนัก ภัสสันตุ จุ่งนำยังกายสุขัง กายสุขกายอันมีในต๋นตั๋วก็ดี จิตตสุขัง สุขอันมีในจิตใจ๋ก็ดี ยะถา อะระหัง จุ่งมาบังเกิดแก่เจ้ามูลศรัทธาต้านผู้ฟังจุคนใหญ่น้อยญิงจายตังหลาย กาละบัดนี้แด่เต๊อะ สัพพะ สัพพะตา สัพพะตา สัพพะเคราะห์ สัพพะพยา สัพพะทุกขา สัพพะโรคา วินาสสันตุ เต ชยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง พลัง สิริ จะ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต นิฏฐิตัง กิริยา อันกล่าวว่าจยมังคละตังเจ็ดก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพอนุโมทนากับโยมแม่เดือนเพ็ญ พินหว่าง โยมพิกุล พิกุลเน่อ บ้านประทานพร อำเภอแม่วาง และโยมแม่จิรพันธ์ โมต้อ โยมแจ่มจันทร์ สีล้อม โยมแม่หลวงสายฝน ศรัทธาญาติโยมได้อธรรมจื้อว่า จยะตังเจ็ด ก็เตสน์สะเดาะเคราะห์สะเดาะภัย ไล่เสนียดจังไร หื้อกับศรัทธาต้านผู้ฟังหลังแล้วปี๋ใหม่ หื้อมีโจคมีชัยกั๋นกู้คู่กู้คน และอนุโมทนากับโยมสมพร รัตนัง ป่าเมือดสันทราย เป๋นเจ้าภาพ เจ๊มวย กาดแม่ย้อย ก็เป๋นเจ้าภาพ โยมป้อสายนาน โยมแม่แจ่มจันทร์ สีล้อม บ้านส้มป่อย ก็เป๋นเจ้าภาพในเจ๊านี้ มีลูกก็หื้ออยู่ถ้อยฟังกำ มีหลานก็หื้ออยู่ถ้อยฟังกำ ก๋านหมู่เฮาต้านตังหลายมีลูกป้อจายหื้อได้เป๋นนายร้อยนายพันเน่อ ก๋านว่ามีลูกแม่ญิงก็หื้อได้เป๋นคุณหญิงคุณนาย ความตุ๊กอกตุ๊กใจ๋ ตุ๊กตังก๋ายตุ๊กตังใจ๋ก็หื้อมาลายหายสิ้น โดยตี้อาตมาภาพตี้นำอี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ตี้ได้สวดมนต์ตั้งแต่แต่เจ๊ามา ตั้งแต่สวดพุทธคุณ สวดบารมี 30 ทัศ สวดคาถาของเจ้าจยะสังคหะตี้ปราบแป๊หมู่พญามารตังหลาย เมื่ออี่ป้ออี่แม่ปราบแป๊หมู่พญามารตังหลาย ความสุขนั้นก็จะเกิดขึ้นตังหลาย พญามารตังหลายตี้อาตมาภาพนั้นว่านั้น ศรัทธาญาติโยม ก็คือกำอู้กำจ๋าของคนตังหลาย ตี้อาตมาภาพอู้ตะกี้ ตี้บุคคลเจ็ดจ๋ำพวกตี้หน้าไหว้หลังออก เฝ้าแต่อิจฉา มัวแต่นินทาคุยโวอู้อวด ชอบหาเรื่องมาหื้อ บ่ฮักษาน้ำใจ๋กั๋วเฮาได้ดีนะ อันนี้ก็คือตั๋วมารตี้จะมาเกิดมาเกิ้ง ตี้เฮาจะได้สร้างคุณงามความดี ศรัทธาญาติโยม อาตมาภาพอนุโมทนาศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ตี้ติดต๋ามต๋ามตวย ตี้มาแอ่วมาแหว่งวันนั้น โอ้ หมู่เหล่ายาวอำเภอบ้านโฮ่ง ก็มาตลอด ศรัทธาญาติโยม เหมือนกับวัดหนองเหียงเนี่ยเป๋นวัดเหล่ายาวนะ ศรัทธาญาติโยม มาเป๋นลำรถ แต่ว่าผู้ช่วยก็มาลอ แต่อาตมาถ้าจะนอนกึ๊ด ตื่นมาก็มีเครื่องดำหัวไว้หน้าห้อง ก็อนุโมทนากับผู้ช่วยผู้ใหญ่บ้านเหล่ายาวใต้ โยม หลายผู้หลายคนตี้โทรมา บางคนก็บ่ม่วนตั้งอกตั้งใจ๋ ก็ได้สำริดผล ก็ด้วยอานิสงส์แห่งก๋านตี้เฮาได้ตั้งใจ๋ ศรัทธาญาติโยม อะหยังบ่เต้าตี้ความตั้งใจ๋เฮา แม้นว่าจะฮ้อน เฮาก็บุบุญกั๋นมา ก็คือบุญกุศลด้วยศรัทธา ความศรัทธาเนี่ย ศรัทธาเป๋นบ่อเกิดหื้อเฮามีฤทธิ์มีเดชมีผล แต่เมื่อศรัทธานั้น เฮาก็ต้องศรัทธาด้วยความจริงใจ๋ ศรัทธา บ่ใจ้ศรัทธากับกำอู้กำจ๋า ศรัทธาญาติโยม เปิ้นจึงบอกว่า ศรัทธาญาติโยม ในธรรมเปิ้นถึงบอกว่า ความสุขของคนเฮาเนี่ย ล้วนบ่เหมือนกั๋น ศรัทธาญาติโยม ความสุขของเฮา บางคนว่าอยากมีความสุขแบบสนุกสนาน บางคนก็อยากได้ความสุขแบบสบาย บางคนก็อยากได้ความสุขแบบสง่าราศี บางคนก็อยากได้ความสุขแบบสงบเรียบร้อย ศรัทธาญาติโยม ในธรรมเปิ้นก็ตึงบอกเนาะ ถ้าเฮาบ่ละสิ่งเหล่าตี้อาตมาภาพได้อ้างอิงมานั้นน่ะ ศรัทธาญาติโยม มันก็จะเถิงเฮามีความตุ๊กข์ เฮาพยายามตัดตี้สิ่งตี้คนตี้ทำหื้อเฮาเจ็บช้ำน้ำใจ๋ คือเฮาได้สร้างกรรมสร้างเวรจาติก่อน เหมือนกับเตวทัตกับพระพุทธเจ้าเนี่ย เปิ้นเป๋นเปื้อนกั๋นมาก่อน เตวทัตนั้นเลยสร้างว่าจะเป๋นคู่อาฆาตกับพระพุทธเจ้า เมื่อพระพุทธเจ้าเฮาจะตรัสรู้เนาะ ก็เตวทัตก็ใจ๊ลูกสาวไปยั่วยวน ศรัทธาญาติโยม แก้เสื้อแก้ผ้า พุทธเจ้าเฮาใจ๋เปิ้นนิ่ม ก็ได้รอดป๊นตรัสรู้ ศรัทธา จ๋นเตวทัตเนี่ย อิจฉาขวยนวล ความอิจฉาเหมือนไฟนะ ศรัทธาญาติ มันไหม้ในจิตในใจ๋เฮา มันเผาผลาญจิตใจ๋เฮา มันหดหู่นะ ศรัทธาญาติโยม เฮาจะภาวนาพุทโธมันก็เผาเฮาติ๊กๆ ถ้าบ่ตัดเหล่านี้ แต่อาตมาภาพเอาครูบาอาจ๋ารย์ อย่างครูบาเจ้าศรีวิชัย ครูบาขาวปี๋ หลายผู้หลายต๋นตี้เฮาหันน่ะ แม้นว่าเฮาจะเจออุปสรรค แต่เปิ้นบ่ท้อบ่ถอย สุดท้ายเปิ้นก็สำเร็จ ผู้คนตังหลายก็ไปกราบไหว้คุณธรรมของเปิ้น ก๋านกระทำของครูบาอาจ๋ารย์เฮา ศรัทธาญาติโยม เพราะฉะนั้นแบบอย่างก็มีแล้ว ความสุขแบบสนุกสนาน ศรัทธาญาติโยม ความสุขของคนเฮามา สุขเต้นๆ ญาติโยม ก็คือความสุข ศรัทธา โอ้ กูมีความสุขละ สุขได้กิ๋น สุขได้แอ่วเนี่ย ความสุขแบบสบายก็แบบสบาย ศรัทธาญาติโยม แบบสบายสบาย บ่ไปวุ่นวะวุ่นวายกับใผ อยู่กับบ้านกับยอง อยู่กับลูกกับเมียเนี่ย ความสุขแบบสง่าราศีก็แบบใค่เป๋นหั้นใค่เป๋นนี่ ศรัทธาญาติโยม เป๋นหั้นเป๋นนี่ ความสุขแบบสงบก็เอาเรื่องกำสั่งสอน เอาเมตตาภาวนาเป๋นตี้จั้งตี้เปิ้งเนี่ย ศรัทธาญาติโยม อันเนี้ยอาตมาภาพก็เลยเอาน้ำเอาธรรม จื้อว่าไจยะตังเจ็ด มาเตสน์สังคหะ บ้านสังคหะ จองสังคหะ จิตใจ๋ อี่ป้ออี่แม่ ต้านผู้ฟังของเฮา เนี่ย ตะเจ๊าก็ พระอารักษ์ก็ได้อู้กำบ่าเก่าละตะก่อน ถ้าเฮามักสนุกสนานอยู่ตี้ไหน ความตุ๊กอกตุ๊กใจ๋ก็จะมาอยู่กับตั๋วเฮา ศรัทธาญาติโยม ถ้าเฮาฮักษาบ่าเก่าไว้ ความสะดวกสบาย เฮาก็จะเพิ่มขึ้นคุณ อี่ป้ออี่แม่ยังกึ๊ดเต๊อะ สมัยก่อน เจ้นป้ออุ๊ยเฮา หาเงินเฮาเก็บผักเก็บไม้ต๋ามข้างฮั้วน่ะ ศรัทธาญาติโยม ได้เป๋นเศรษฐีมีนะ แต่บ่าเดี่ยวเนี่ย ศรัทธา เกิน 60 ปี๋ก็ได้กิ๋นเงินเดือนกับกู้คนละ ถ้าเถิง 100 ก็ได้นักเนี่ย ศรัทธาญาติโยม ก็เดี๋ยวเทศบาลประกาศแล้ว เนี่ย ได้เงินได้ทอง คนพิก๋านก็ได้ ได้กู้คนน่ะ ศรัทธา เงินมีกิ๋นเงินเดือนหมด แต่ก่อนบ่ใจ้มีหรอ แต่จาวบ้านก็เดือดว่า โอ้ เงินทองอย่าหายากแต๊ เฮาได้มาแล้ว เฮาเอาไปเยียะจาใดนะ ศรัทธาญาติโยม ถ้าเฮาเอาไปทำดี มันก็จะงอกจะเงยขึ้นมา เปิ้นเอาเป๋นทุนหื้อเฮาอย่า เหมือนกับอี่ป้ออี่แม่สร้างบุญสร้างกุศลไว้จัดเนี่ย แล้วเฮาก็จะเอาไปกิ๋นในภายภาคหน้า ความสบายอยู่ตี้เมืองคน แต่ความตังหน้าเฮาบ่ฮู้ ศรัทธาญาติโยมตังหลาย ถ้าเฮามักสนุกสนาน มักสบาย มักความมักง่าย ก็ความตุ๊กข์ก็จะต๋ามมา ติดต๋ามต๋ามตวย จะมาหื้อเฮาตุ๊กอกตุ๊กใจ๋ แต่ถ้าเฮาบ่ก๊าน เฮานึกเถิงครูบาอาจ๋ารย์เป๋นตี้ตั้ง ว่าเฮาทำความดีแล้ว จะต้องได้ผล เหมือนกับอี่ป้ออี่แม่ ศรัทธาญาติโยมตังหลาย ก็จะหันน่ะ ศรัทธาญาติโยม ก็จะเดือดผิดกั๋นเนี่ย เพราะฉะนั้นต้องเอาคุณธรรมไว้ในจิตในใจ๋เฮานักๆ ศรัทธาญาติโยม อี่ป้ออี่แม่จั้นได้ยินธรรมว่า ของเขียวจะออกนัก และราคาจะถูก อาตมาภาพว่าคงจะแน่นอน บ่าเดี่ยวเหลียวไปได้มีก้าลำไยกับบ่าม่วง ศรัทธาญาติโยม ถ้ามันแปงศรัทธาก็ดี แต่ในต๋ำนานเปิ้นว่าของเขียวจะถูกเนี่ย สัตว์สี่ตี๋นจะเป๋นเจ้าป่าเจ้าเขาคือจ๊างเนี่ย เนี่ย ศรัทธาญาติโยม อาตมาภาพได้ยินธรรมนะ ของเขียวจักถูกเนี่ย ของเขียวมันจะนัก ก็มีหนุ่มน้อยเนาะ เต๋มบ้านเต๋มเมือง อี่ป้ออี่แม่ จะแต๊บ่แต๊ก็ลองผ่อไปเนาะ แต่อาตมาภาพเจื้อเนี่ย กำบ่าเก่าเนี่ย อาตมาภาพได้อ่านกำครูบาอาจ๋ารย์เปิ้นเขียนไว้ว่า น้ำจะท่วมบ้านท่วมเมืองเนี่ย ถนนจะไม่มีควายเตียวเนี่ย บนฟ้าก็มีใส่กำปุ้งเนี่ย เนี่ย ศรัทธาจะ คนเฮาจะบินได้เนี่ย คนเฮาจะมีหูต๋าทิพย์เนี่ย น้ำจะท่วมบ้านท่วมเมือง ก็ท่วมลอศรัทธา แม่น้ำจะก๋ายเป๋นสีเลือดเนี่ย ก็แต๊ลอศรัทธาญาติโยม แผ่นดินจักไหว ก็ไหวหื้อเฮาได้ฮู้ได้หันแล้วเนาะศรัทธาญาติ ต๋ายเป๋นแสนเป๋นล้านเนาะ ต๋ายเป๋นหมื่น สร้างความเสียหาย เพราะอะหยัง แต่ก่อนเนี่ยศรัทธาญาติโยม คนศีลคนธรรมมันนักลอ เปิ้นจะจ้วยกั๋นเตื่อม จ้วยกั๋นแท่ง จ้วยกั๋นสืบทอด จ้วยกั๋นสืบกำป้อกำแม่ จ้วยกั๋นสืบกำครูบาอาจ๋ารย์ เนี่ยศรัทธาญาติโยม บ่าเดี่ยวคนเฮามันเหลือลอ ละอ่อนมันจะเหลือคนผู้หลักผู้ใหญ่ลอศรัทธาญาติโยม ลูกศิษย์ลูกหาเขาเป๋นใหญ่เป๋นโตก็มีนักลอศรัทธาญาติโยม สุดท้ายก็ได้เป๋นใหญ่เป๋นโตกำเดียวก็มลายหายไป เพราะอะหยัง เพราะเฮาไปลบหลู่บุญคุณของครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เนี่ย ศรัทธาญาติโยม ถ้าเฮาน้อมฮับกำสั่งกำสอนเปิ้น เปิ้นสอน เปิ้นสั่ง เปิ้นสอนเฮาอี้นะ ศรัทธาญาติโยม ถ้าเฮานำมาประพฤติปฏิบัตินะ ถ้าเฮาได้อยู่กำกับครูบาอาจ๋ารย์นะ โอ้ ศรัทธาญาติโยม มันมั่นคง แต่บ่าเดี่ยวเนี่ย ความมั่นคงเนี่ยบ่เกิดขึ้นเหมือนกับเสาเนี่ย ปะฝังธรรมดา แต่คนตี้มีครูบาอาจ๋ารย์ดีเนี่ย ฮากแก้วมันนัก ศรัทธาญาติโยม มันมีความมั่นคง อี่ป้ออี่แม่ลองกึ๊ดเอาคนเดียวเต๊อะ กับคนเฮาบ่าเดี่ยวเนี่ย ศรัทธา รวยกำเดียวก็ได้เป๋นคนตุ๊กข์ละ กับอี่ป้ออี่แม่รวยแต่ก่อน มั่นคงนะ ศรัทธาญาติโยม เพราะอะหยัง เพราะเฮาฮักแบบความสนุกสนาน แบบสนุกสนานนี่นัก ศรัทธาญาติโยม เพราะฉะนั้นปี๋นี้อาตมาภาพก็ได้เจิญจวนอี่ป้ออี่แม่ ต้านผู้ฟังของอาตมาภาพ และเจ้าภาพตี้ฮับเก้าอี้น่ะ มาร่วมในก๋านสืบจะต๋า อาตมาภาพจะนิมนต์ตุ๊เจ้าสัก 19 ต๋นมาสืบจะต๋าหื้ออี่ป้ออี่แม่ ตี้เป๋นเจ้าภาพเก้าอี้ตั๋ว 1,000 บาทนี่นะ แล้วจะนั่งเก้าอี้ป้ออี่แม่นะ หื้ออี่ป้ออี่แม่ตี้เป๋นเจ้าภาพ ป้อบุญธรรมมาก็นั่งเก้าอี้ป้อบุญธรรมเนี่ย แม่บัวพัดบุญหลั่นก็นั่งเก้าอี้ โยมธนากร โยมธนากรนี่มาแน่กับครอบครัวนะ จะมาหื้ออาตมาภาพ โยมกนกพิชัยนาแหม ก็จะ ก็มา อาตมาภาพอนุโมทนา แต่บางครั้งอาตมาภาพ อย่างวันนั้นอาตมาภาพก็ไปหอมผ้าป่าตี้ปู๊น วัดท่านเลินก็ไป ศรัทธาญาติโยม เพราะฉะนั้นปี้น้องศรัทธาญาติโยม อาตมาภาพอนุโมทนากองบุญกองกุศล ตี้หมู่เฮาเนี่ยได้สร้างไว้เน่อ ศรัทธาญาติโยมเนาะ ศรัทธาเฮาก็จะไปห่างเรื่องศีล เรื่องตาน เรื่องศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา บารมี 10 ศรัทธาญาติโยม ตานะก็อี่ป้ออี่แม่ได้ตานเนี่ย ก็ตานกั๋นมาขนาด ศรัทธาญาติโยม แต่เฮาต้องติดต๋ามต๋ามตวย เฮาต้องมีศีล ต้องมีขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา สิ่งเหล่านี้ก็จะได้เกิดขึ้นกับตั๋วเฮาเน่อ ศรัทธาญาติโยม บุญนั้นก็จะมาเป๋นเกราะแก้วไขคำ มาปกอำสามไพศาลยังต๋นตั๋วอี่ป้ออี่แม่ศรัทธาต้านผู้ฟังเฮาทุกท่านทุกคน เอาละศรัทธาญาติโยม อี่ป้ออี่แม่ใผฟังตี้ไหนไป 5 โมง 37 แล้วเน่อ ศรัทธาญาติโยม อู้ไปก็ยาวไปติ๊ก แหมกำต้าน วันนี้เป๋นวันศีลเน่อ แม่สาวรักษ์ แม่สาวรักษ์ แม่ศรีทรเนี่ย วันนี้เป๋นวันศีล ตื่น ตื่น ตื่นได้แล้วเน่อ ธรรมวันนี้ศรัทธาญาติโยมเป๋นวันเกิดของโยมแจ่มจันทร์ ศรีล้อม บ้านส้มป่อย อาตมาภาพเอามาเตสน์เป๋นของขวัญหื้อเน่อ เมื่อมีของขวัญหื้อก็เอาน้ำเอาธรรมเนี่ยเป๋นของขวัญหื้อโยมแจ่มจันทร์ ศรีล้อม หื้อมีอายุ 120 120 หื้อครอบครัวนั้นมีความสุขความเจริญ หื้อมีโชคมีลาภ หื้อมีลูกสาวก็หื้อได้เป๋นคุณหญิงคุณนาย หื้อมีป้อบ้านก็หื้ออยู่ถ้อยฟังกำ ก็เพราะว่าโยมเปิ้นเป๋นคนมีศีลมีธรรม ศรัทธาญาติโยมเนาะ เอาละเน่อ ศรัทธาญาติโยม ยังบ่ได้บอกเบอร์โทรมาละหั้น ใผจะฮู้นะจ๊ะ 082 855 72255 เน่อ เจริญปอน โอ้ แม่บัวพัดบุญลาน แต่ว่าก็ค่อยดำหัวหลวงพ่อตี้วัดพระบาท อุดม โอ้ บุญฮักษาแม่นะ ถ้ามาหาหมด แม่สมชาติจะขึ้นไปดูวันนั้นหน่อย แม่สมชาตินั้น เจ้านี่โนท่านพระครู ดีละ ดีละ อนุโมทนา อาตมาภาพก็ไปเมินแล้วนะ เพราะว่าจะขึ้นไปอยู่ ไปบ่ได้ หมดเตี้ย กำ แม่ เจ้านิมนต์มา ญาติมาฉันข้าวบ้านเนี่ยครับ โอ้ อนุโมทนา ตานข้าวอิ่มหนำสำราญเน่อ เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า เปียดคนน้อย คนน้อย เอา เจริญสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าค่ะพระครู แม่หยัง แม่ปราณีเจ้า โอ้ แม่ปราณี แม่ปราณีอยู่ตี้ไหนต๋อนนี้ แม่อาย เดี๋ยวนี้อยู่เมืองฝาง อยู่แม่นาวอะเจ้า อ๋อ อยู่ เมื่อก่อนอยู่แม่อายไว้เนาะแม่เนาะ ใจ้เหรอ ฮะ ใจ้อยู่แม่อายเหรอ อยู่ตี้ไหนอะ อยู่เมืองฝาง อยู่อัน ตำบลเมืองสิมอะ อ๋อ อยู่เมืองฝางเฮาเนาะ อยู่ใก้ๆ บ้านแม่บัวพัดฮะก้าเนี่ย หยังก่อเจ้า ใก้ๆ บ้านแม่บัวพัดขาก่อ เออ บ่ใจ้ อัน อ๋อ อยู่คนละ แม่บัวพัดเขาอยู่แม่สูนเจ้า อ๋อ อยู่แม่สูนนะ อนุโมทนาเน่อแม่เน่อ เจ้า ปี้น้อง อันฝาง เจ้าก็ขออนุโมทนาสาธุกับเจ้าภาพอันตี้โต๊ะกับเจ้าภาพธรรมตวยนะเจ้า อ๋อ อนุโมทนาสาธุ บุญฮักษาเน่อ เจ้า กราบไหว้สาเจ้า เจริญปอน สายต่อไป 082 885 7225 เจริญปอน ไหว้สาครับ พระครู โอ้ คนหนานประเสริฐ ครับ ติดต๋ามรับฟังอยู่นะครับเน่อ เออ ยินดีเน่อ น่านดังแฮงนี่เนาะ ครับ เสียงชัดเจนเลยครับ ฟังเสียงแล้ว โอ้ เสียงม่วน เสียงหวาน โอ้ เทศน์ก็ ครับ ฟังเข้าใจ๋ง่ายครับเนาะ ยินดีเน่อ ครับ ก๋ำลังใจ๋พระครูครับ ขอพระครูได้หื้ออยู่ดีมีสุขนะครับเน่อ เป๋นโฮมใจ๋กับป้อออกแม่ออก คือพระครูฮักษาภาพดีนะครับเน่อ เป๋นห่วงพระครูตลอดครับ เจริญปอนนะแม่เน่อ ป้อเน่อ ครับ สาธุครับ ไปวัดกั๋นนะครับ สายต่อไป เจริญปอน ไหว้สาเจ้าพระครู แม่พรว่าจาใด ฟังแต่เจ๊าเองนะนี่ เออ จริงเจ๊าอะ ลูกเจ๊าอะ วันนี้วันศีลนะ แต่วันศีลก็ ยินดีนะ แต่ว่าฟังฝ่ายนี้ชัดเจนจะดี เออ ยินดีเน่อ เออ เจ้า เจริญปอน สายต่อไป เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม อนุโมทนา ครับผม ฟังอยู่เนาะ ครับ ฟังตั้งแต่ 5 โมงมาแล้วครับ อ๋อ โป่งหนอง โป่งหนอง ปี้น้องโป่งหนอง ครับผม รักษาแม่กับปี้เขาด้วยเน่อ ครับ ครับ ปี้เขาไปโรงพยาบาลก่อ เออ ไปอยู่ครับ โอ้ วันนี้ไปอยู่ ขยันต๊ะ ครับ ขยันแต๊ๆ อนุโมทนา เป๋นต้องไปครับ สวัสดีปี๋ใหม่ตวยเน่อ เออ บุญรักษาเน่อ ครับ ขอสุขภาพสมบูรณ์และแข็งแรงก็แล้วกั๋นครับ เช่นเดียวกั๋นเน่อ ครับ ไหว้สาครับ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านครูเจ้า แม่นิด เจ้า แม่นิดโป่งหนอง อนุโมทนาสาธุนะ เจ้า อนุโมทนาบุญตวยเจ้า ผมได้เป๋นเจ้าภาพอะหยังสักอย่าง บ่เป๋นหยัง แม่นิดโทรมา อาตมาก็ดีใจ๋แล้วเน่อ บุญรักษาเน่อ เจ้า รักษาสุขภาพตวยนะเจ้า เช่นเดียวกั๋น เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจริญพร เจริญพรนะพระอาจ๋ารย์ ไหว้สาเจ้า แม่หยัง ดานุภา พรหนำคูณเจ้า โอ้ โยมคณุภามา ชัดเจนเลยเนาะ โยมเนาะ อ๋อ อยู่ลำปูนนี่เจ้า ว้า มาส่งลูก อยู่ลำปูนมาเหมาะ ฮะ เจ้า ขึ้นมาส่งลูกเจ้า อ๋อ วันนั้นเอาลูกไปตวยเนาะ เจ้า วันนี้มาส่งเปิ้น เออ บุญรักษาเน่อ ก้อยขับเน่อ รถนักนะ เจ้า พระอาจ๋ารย์เป๋นอะหยังวะ เออ ปวดเท้าสมาร์ทเน่อ ปวดเท้า ปวดเท้า อ๋อ เนาะ บ่าเดี่ยวเริ่มดีละ เนาะ ดีแล้วเนาะ เออ บุญรักษาเน่อ โยมเน่อ เจ้า เจริญปอน สวัสดีเจ้า สายต่อไป โยมคณุภา ไหว้สาเจ้า ฮาย แม่น้อยต้าโทกลำปางเจ้า แม่น้อยว่าจะใด แม่ฟังตั้งว่าต๋อนแรกมาแล้วเจ้า ไหว้พระตวยอะ เออ ดีละ บุญรักษานะ เจ้า ได้เข้าใจ๋ดีเน่อ วันนี้วันพระเนาะ เออ ไปวัดเน่อ เจ้า สาธุ เจริญปอนเน่อ เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ เจริญปอน เจ้า เจริญปอน สายต่อไป โอ้ สายเข้านัก เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่บัวลอย บ้านสุกก้อ ตำบลตะเป้า อำเภอแม่สวยเจ้า แม่บัวลอย แม่บัวลอยไปแอ่วไอ้ก็ ตี้เปิ้น น้ำ แปเปียหั้นวะ แม่บัวลอย โอ้ เป๋นกระดูกทับเส้น เป๋นหืดเป๋นหอบ บ่ได้ไปไหน ต้านพระครูเอ๋ย แม่บัวลอยบ่ไป นึกว่าไป เฮาผ่อในเฟซ สิม่วนจ้ะ บ่ได้ไปเจ้า ลูกหลานนี่ไปหมด แม่ไปบ่ได้ แม่อยู่กับบ้านอย่างเดียว เอาบุญรักษาเนาะ เจ้า ไหว้สาเอาต้านพระครูของกู้เจ้า กู้ต๋นกู้องค์เนี่ยก่ะเจ้า บุญรักษาเน่อแม่เน่อ เจ้า อยู่ได้กับต้านพระครูขอร้อนๆ ตึงวันนี้นะ โอ้ อนุโมทนาสาธุ มันยังบ่ได้ทำบุญตวยต้านพระครูสักอย่างเน่อ บ่เป๋นหยัง เอาใจ๋มาก็แล้วกั๋นนะ บอกลูกหลานเน่อ เจ้า ใจ๋นี่เถิงอยู่เจ้า ไหว้สากู้เจ้า ได้ปอนทุกคนทุกต๋นเจ้า เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าต้านพระครู แม่หยัง ฟังอยู่เน่อ แม่หยัง แม่บุญไล พรหมพิงค์ เมืองป้าวเจ้า โอ้ แม่บุญไลมาแล้ว โอ้ แม่บุญไล ป้าว ปี้น้องป้าว เจ้า ฝนตกก่อป้าว หลายแล้วเปิ้นบ่โทร มีแม่เนี่ยโทร เออ ไหนก่ะ ป้าวนี่ แม่บุญไลฝนตกก่อ เจ้า มันตกเมื่อใดหา ตกวันซืนละแม่ แต่ว่านี่บ่ตก ลมมีบ่แม่ ลมมีบ่ ตังนี้ลมนักแน่ โอ้ ได้ยินลูกบ่าวว่าตังแม่แตงแม่ริมว่าหยังอะ ขาย ตังปู๊นเฮาบ่ได้ใค่ได้ยินนะ ป้าวเนี่ยเนาะ บ่ใค่ได้ยินนะ ว่าลมปั๊ดเนี่ยเนาะ เจ้า มันตังป๋ายมันเจ้า โอ้ ถ้าแม่มีโอกาสก็มาแอ่วตังดอยหล่อเน่อ เจ้า ต้านพระครูเจ้า ถ้าเดี๋ยวหลังไมค์ขอเบอร์ ขอเลขบัญชีกำเน่อ เออ ได้ ได้ ได้เน่อ แม่ เจ้า แม่เอาจดเบอร์ไว้ก่ะ เจ้า ก็เดี๋ยวแม่จะจดไว้ เออ ได้ ได้เกียมปากกาไว้เน่อแม่เน่อ เจ้า เจ้า เจริญปอน อ้าว ต่อสายต่อไป เจริญปอน สาธุเจ้า แม่ฟังอยู่เน่อ ฮักครู แม่หยัง แม่ศรีไล ปะลานดอยสะเก็ดน่ะเนาะ แม่ติดต๋ามตลอด ธรรมกายะนี่เน็ตเนาะ โอ้ ได้บุญละ น่ากา อนุโมทนา บุญนักขนาดเลย ปะลานดอยสะเก็ด แม่แตงน่ะเขามีส้มป่อยไว้หน้านี่หั้นเจ้า เออ น่ากา โอ้ แม่บุญแต๊ๆ เจ้า ดีละ อนุโมทนา แม่ศรีไลเน่อ เจ้า สาธุเจ้า อนุโมทนาสาธุ เอาแล้วเน่อ ศรัทธาญาติโยมเนาะ ฮู้สึกว่าเวลาไล่ก้นมาแล้วเน่อ แม่บัวไลเนี่ย ได้โทรมา 087-177-4469 เนี่ยแม่เน่อ แม่เอากำเน่อแม่เน่อ แม่บัวไล 087-177-4469 แม่บัวไลเน่อ อาตมาภาพจ๋ำๆ เพราะเบอร์นี่เป๋นเบอร์เนาะ กำ 087-177-4469 อ้าว เจริญปอน แม่หยัง ได้โทรมา 08 แม่ โทรไป แม่หลงกะ หวัดดีปี๋ใหม่เด้อ แม่ว่า เออ แม่หลงเนาะ แม่หลงเนาะ เจ้า อ๋อ แม่หลง อนุโมทนา ท่านพระครูอยู่ดีสมบูรณ์แข็งแรง ขอบคุณนะ ตี้อี่แม่อวยพรหื้อเน่อ เจ้า บุญรักษาแม่ แม่หลงเน่อ เจ้า เจ้า อ๋อ ยินดีละ จะหมดเวลาแล้วนะแม่เน่อ เออ เจ้า ใค่ต่อกั๋นอยู่ก็แม่หลง บ่าเดี่ยวเวลามันหมด จะหมดแล้วแม่ เจ้า เจ้า ยินดีเน่อ เอ้า เจริญปอน เอ้า มา มา ไหว้สาเจ้า ท่านพระครู โอ้ แม่เพ็ญ ก็จะสุดท้ายแล้วนะ ได้ก๋านโทรมาติดเจ้า ศรีเพ็ญ ก็คือนึกกำลังใจ๋ท่านพระครูเน่อ เออ อนุโมทนาคนสู้ชีวิตเน่อ เจ้า ไหว้สาเจ้า อนุโมทนา อ้าว หมดเวลาละ ศรัทธาญาติโยม เอา แม่บัวไล 087-177-4469 อ้ำกำแม่บัวไลเน่อ 087-177-4469 เน่อ เอ้า ศรัทธาญาติโยม อาตมาภาพก็คงจะ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง จากอี่ป้ออี่แม่ไป แต่ดูนาฬิกามีสามเรือนบ่ตรงสักเรือน ในมือถือนี่ 48 หั้น 45 เอ้า ก็คงจะจับอะ ศรัทธาญาติโยมเนาะ เฮาจะออกก่อน 10 นาที และเป๋นวันพระวันศีลนะ ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลายเน่อ อาตมาภาพก็อนุโมทนากับศรัทธาญาติโยมตี้มาดำหัววันนี้ ฮู้สึกว่าเจ๊สมพร เจ๊สมพรก็จะได้มาดำหัวเนาะ แม่เจ๊มวย กาดแม่แก้ดน้อย ก็จะมาวันนี้ แล้วก็จะมีคนมาทำบุญแหมหลายคนอยู่ วันนี้อยู่เน่อศรัทธาญาติโยม แล้วพรุ่งนี้จะไปธรรมกายแล้ว ศรัทธาญาติโยมเนาะ เพราะฉะนั้นก็ศรัทธาญาติโยมก็ อาตมาภาพก็จะปิ๊กมาวันตี้ 23 เมื่อเจ๊า 24 นี่บริษัทเบทาโกก็จะมาดำหัว ศรัทธาญาติโยมเนาะ บุญใดกุศลใดศรัทธาญาติโยม อี่ป้ออี่แม่ได้กึ๊ดได้สร้าง ก็ขอหื้ออี่ป้ออี่แม่ต้านผู้ฟัง โยมคณุภาก็ดี น่าน หื้อมีแต่ความสุขความเจริญ มีลูกป้อใจ๋ หื้อได้เป๋นนายร้อยนายพัน มีเงินมีทองไหลมาเทมาเน่อ อันนี้ก็ครอบครัวอบอุ่น ศรัทธาญาติโยม ต่อไปนี้ก็ขอหื้อศรัทธาญาติโยม อี่ป้ออี่แม่ เจ้าภาพ เก้าอุ้มเก้าอี้ ป้อบุญธรรม แม่บัวพัด โยมธนกร โยมคณุภา โยมญาณเดช แม่ศรีธร แม่สาวรักษ์ พิวงศ์ แม่สุขแก้ว ดงอานาถ โยมพิชนา ฝาง แม่กัญญา มีสุข ป้อสมศักดิ์ แม่เพ็ญ แม่นงไว ทะพิงแค ครอบครัวสุวรรณ แม่พัฒวรรณ จิตรกร ป้อสุริยา แม่นงรัก ป้อสนั่น แม่แจ่มจันทร์ สมพร รัตนัง เจ๊มวย แม่บัวผัน มีป้อกิแลปะเป้า แม่วัง ตั้งอกตั้งใจ๋ฮับปอนเน่อ ฮับมาจ๋นปั๊วะเถิงเดือนเก้าเป็ง ลองบ่ถูกเลขสักเตื้อกะ อ้อ ต่อไปนี่ก็หื้อศรัทธาญาติโยมทุกท่านมีความสุขความเจริญ จะลงวิหารเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภาคยัง สุขัง ปโน จะ โภคัง วุฑฒี จะ ยสวา ชตวัสสัญจะ ชีวสิทธิ ภวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง